โอ้ ขึ้นหลังคาพุ้นน้องไอ้พล มุงแล้ว แล้วหลังน้อยพี่น้องเอ้ยเนาะ หลังคาสีแดงเลย จักหน่อยข่อยลงไปเด้อ ไปมาถ่าคุณสูง จักหน่อยข่อยลงไป เด้เด้ โอ้ คักดีเด้พี่น้องเอ้ยเนาะ ขึ้นมุงสูงนี่ เออ ก็สิใส่แป้นนั่นก็สิแล้วพอดีเนาะ งามดีนี่ น้องไอ้พลผู้นั่ง นี่ตัวนี้ก็งามเขาจะ โอ้ เขาเจ้าเฮ็ดงามเนาะ คักแล้วนี่ เดี๋ยวพี่น้อง โอ้ เขาเจ้าเฮ็ดมาให้กันสาดโดยเฉพาะเลยเนาะ เฮ้ย ทางเพิ่นยัง ป๊าบ น้องสายฝน อยู่เทเลอร์อยู่ อ๋อ โอ้ ขึ้นหลังคาพุ้นน้องไอ้พล มุงแล้ว แล้วหลังน้อยพี่น้องเอ้ยเนาะ เอา สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ เอา พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่ที่บ้านน้องสายฝนพี่น้องเอ้ย ดีกลับมาจากแต่บ้านน้องเบยเนาะ ไปส่งตะนางตะข่ายเพิ่นนั่นแหละพี่น้องเอ้ย พอดีว่ากลับมาทางนี้คือเก่าบัดนี้ มาบัดนี้เพิ่นก็มุงเรียบร้อยแล้ว ตุ๊ สบายดี ไคแน่แล้วบ่บัดนี้ โดย ไคแล้ว เออ ไคแน่แล้วมาลุกมานั่งเบิ่งโลดนี่เนาะ นั่งนำเขาแล้ว ฮะ แนะนำเขาแล้ว บอกกับสายฝนเขาเรื่องเขา แนะนำเพิ่นนี่บ่ โดย เออ ก็เบิ่งนำเพิ่นนั่นแหละ สายฝนพ่อว่าขึ้นมาหรือว่า อ๋อ น้องสายฝนขึ้นเทิงบ่ เอาไปจัด เออ เฮ็ดซอยเขาแด่ ซอยเขา ตัวไปซอยเพื่อน เฮือนเฮานี่แหล้ว เฮือนเฮาเอง เฮ็ดไว้ก็ได้นอนไว้ โดย เดี๋ยวไว้ กินข้าวแล้วบ่ กินข้าวยังมื้อนี้ กินข้าวเช้านี้กับชิ้นนั่นแหละ กับชิ้นบ่ โดย เฮ็ดได้กิน เฮ็ดได้กินบ่ตุ๊ เขาเฮ็ดลาบ เฮ็ดลาบ บอกกูว่าเอานิดนึง พอเฮ็ดแห้งไว้แล้ว ไคนี่แหละ มีแต่ยาพักผ่อน กินข้าวแล้วพักผ่อนก็ให้มีแฮง มีแฮง มื้ออื่นก็เซาแหละ มื้ออื่น โดย มื้ออื่นน่ะพอดีเซาแหละ ตัดผมไปเลยมื้ออื่นเด้อ โดย วันหยังมื้ออื่นนี่ จ้ะ ผมอยากยาวเลย FC ว่ะ วันหยังยาตัด ตู้ว่า ถ้าว่าประตูตัดผมนะ FC ว่าประตูหล่อขึ้น นี่ผมอยากยาวนะ ให้ประตูไปตัดผมหน่อยเด้อเพิ่นว่า ตัด แต่มื้อนั้นสิตัด เออ พอดีแล้ว ตัดผมแล้วก็ไปดองไปบุญมันยัง เอา ดีใจนำประตูมื้อนี้พี่น้องเนาะ แล้วหลังคาน้อยแล้ว มื้ออื่นนี่สิแล้วอยู่หรือว่ามื้ออื่นนี่ เออ มื้ออื่นแล้ว ฮะ มื้ออื่นแล้วก็มื้อ อื่น บ่แล้วบ่มื้อนี้ เพิ่นสิจ่ายเงินมื้อนี้สิบ่แล้วบ่มื้อนี้ เพิ่นจ่ายก่อน พี่น้องเอ้ย เพิ่นมุงหลังน้อยแล้ว แล้วเพิ่นยังใส่แป้นอัดทวนทางหน้าเนาะ ผู้น้องๆ สายฝนขึ้นเทิงผู้ ไผมาแล้วหรือว่าเนาะประตู มาแล้วจังนั่นได้เนาะ เอาไงพล โอ้ สบายดีเด้อ อยู่สูงเดียวเนาะ โอ้ย สบายดีเว้ย ขึ้นซอยช่างมันอยู่เทิงอยู่พี่น้องเลย อ๋อ ใส่หลังคา สีหลังคาสีแดง ใส่เสื้อสีแดงเนาะ โอ้ คักแล้วนี่ ไฟมาจากมุ้งเลย ไฟฟ้า ใส่เบิ่งข้างหลังก่อนพี่น้องเลย ข้างหน้าเนาะ เด้ หลังคาเพิ่น อันสิย้อนแสงนะ มืดๆ แหน่น้อยหนึ่งพี่น้องเนาะ เบิ่งทางพื้นบัดนี้ หลังก็สีแดงๆ นี่แหละพี่น้องเอ้ย โถ่ เด้ พื้นคักดี งามเนาะ โอ้ ได้โฮมเลยได้นี่ โฮมแล้ว สบายดีเด้อ สบายดีเด้อ สบายดี ได้โฮมแล้วบัดนี้เนาะ เออ แต่ว่ามุง แต่ว่าตัวนี้หาค่ำ แต่ว่าแล้วจักหลังใหญ่เนาะ จังหวะ ย่านเกือบอยู่ เออ ย่านเรียบแล้ว เว้าหยอกที่ไหนเด้อ บ่ได้นั่นได๋ แม่นแล้ว ผู้บ่ได้เฮ็ดเนาะ ผู้บ่ได้เฮ็ดแต่ว่ามีแต่ว่าแล้วแล้ว ผู้เฮ็ดเบิดมื้อแหละ เว้าหยอกช่างมันพี่น้อง อ้าว ขึ้นไปยังบล็อกนั่น พลาดดินบล็อกได้ อ๋อ ถ่ายเอฟซีเบิ่งนะ ดังค่าสีแดงเลย จักหน่อยข่อยลงไปเด้อ ข่อยมาถ่ายคุณสูง จักหน่อยข่อยลงไป เด้เด้ โอ้ คักดีเด้พี่น้องเนาะ ขึ้นมุมสูงนี่ เออ ก็สิใส่แป้นนั่นก็สิแล้วพอดีเนาะ งามดีนี่ น้องกับพลผู้นั่ง นี่ตัวนี้ก็งามเขาจะ โอ้ เขาเจ้าเฮ็ดงามเนาะ คักแล้วนี่ เดี๋ยวพี่น้อง โอ้ เขาเจ้าเฮ็ดมาให้กันสาดโดยเฉพาะเลยเนาะ เฮ้ย ทางเพิ่นยังบ่ทันแล้วบ่ ลงได้บาดนี่ ขึ้นได้ลงบ่ได้บาดนี่ ตู้ ตู้ ให้ตู้โจยนะ คันไหลมาให้ลูกนะ เอาคันไหลมาไกลเนี่ย ลงบ่ได้นี่ ขึ้นได้ลงบ่ได้บาดนี่ โอ้ย ไปพี่น้อง ไอ้ลงก็บาดนี่ ย่านแต่เสียวก็ น้องฝนบ่ลงบ่ ไปพี่น้อง ไอ้ลงก่อนบาดนี่ เอาลงมาแล้วพี่น้องเอ้ย โอ้ย ขนองสั้นไปหลายเติบเมื่อกี้นี่ ขอบใจเด้อนายตุ้ยเด้อ โถ่ คักเลย คักเลย ตู้ ให้ขลายอยู่ที่นี่นะ ลูกขาสั้นอยู่ที่นี่ คือต่ำๆ มาแล้ว ขึ้นไปคือสูงเนาะ อ๋อ ตัวนั้นคือเจ้าขึ้นบ่ได้เนาะ ขึ้นบ่ได้เจ้าน่ะ อ้วนขึ้นบ่ได้เลย มาทางการเจ้าของไอ้โฮมแล้วบัดนี้เนาะ นั่งอยู่ไสล่ะ พอนั่งได้บัดนี้พี่น้อง ก็คือสิบ่ได้ชุบเงินอะไร ตกนะครับ สายฝนลงมาแล้ว ดีแล้วทุกคนเอ้ย ไม่ให้พลาดเลยเว้ย แต่งตัวหล่อขนาดเลยเนาะ เสียงนั่นเหรอ นั่นเป็นผู้บ่าวเลย จักตึกใจพอตู้ จักพอเพิ่นบ่ยิ้มบ่แย้ม เบิ่งสังกะสีก็พอดีเลยบ่ สังกะสีก็ พอดีเลย พอดีเลย เออ เนาะ เพิ่นก็สร้างเป้คักอีหลีเนาะ กะเบิ่งเก่าแผ่นพอดีเป๊ะเลยเนาะ เออ ไล่ไว้แล้ว เจ้าไล่แล้ว แล้วตามแมทเด้อ ไล่ออกแล้ว เอาไว้เลย บัดสร้างเพิ่นไล่ เจ้าว่าจักแผ่น บัดสร้างเพิ่นไล่ตอนน่ะ เจ็ดแผ่น เจ็ดแผ่นบ่ อ๋อ มันหนาบ่คือกันเนาะ บางเทื่อ น้องฝนก็นี่ขึ้นไปซอยช่างเพิ่น ลงมาแล้ว เอ้า สบายดีเด้อแท้ สบายดีเด้อแท้ บ่หยัง สบายดีทีเดียว ให้เพิ่นได้บ่น่ะ เพิ่นดีใจแล้ว เพิ่นแล้วนะ เออ สาบุญบ่ สาบุญ เอาเมือเลยนะ สบายดีเด้อ เพิ่นดีใจแล้ว เพิ่นขึ้นไปสัมผัสด้วยตนเองเด้อ สาบุญว่าจะเอาให้สาบุญเอาอันคุย มือใหม่เพิ่นมา มือใหม่ มือใหม่เพิ่นเมือแล้ว อันนี้มันค่ำแล้ว ยันค่ำแล้ว เฮ้ย จ่ายอยู่ซั่นไปเอาเหล้าติ โอ้ย สิจ่ายเงินเพิ่น จ่ายเงินค่าช่างเพิ่นแล้วก็สิกลับก่อนบัด อ๋อ บ่ได้ถาม เว้าใส่ช่างเพิ่นหั่น เว้าช่างบ่ โดย เออ เพิ่นลงมา เออ เพิ่นลงมา เพิ่นลงมาก่อน หักบ่ หักเคิ่งเลยบ่ เอาอีกแล้ว แผ่นไหม เปลี่ยนแผ่นไหม เราต้องจับสองคน จับผู้เดียวบ่ได้ มันหัก ไปพุ่น น้องพุ่น ไปนี่อยู่ สบายดีเด้อ ทางไกลเนาะ ลงมาจากที่สูงแล้วบัดนี้พี่น้องเอ้ย เสร็จไปหลังหนึ่งมื้อนี้เนาะ เสร็จไปหลังน้อยหนึ่ง มื้ออื่นก็คือสิแล้วอยู่พี่น้องเอ้ย ไป ผู้ใดไปหาเพิ่นอยู่เตียงผู้ใด งามๆ พี่น้องเอ้ย ถือว่าทางลงมาเรียบร้อยแล้วเนาะ เมื่อกี้นี่ ถือว่ามื้ออื่นพี่น้องเนาะ มื้ออื่นเพิ่นก็สิได้มุงตัวนี้ต่อ มุงตัวนี้ต่อบาดนี้ เอา จบคลิปนี้ก็สิได้ขอตัวลาพี่ลาน้องกลับซะก่อนแล้วพี่น้องเอ้ย ตู้บัญชีอะ แล้วว่าหยัง เราว่าให้ข้อยอันน่ะไปยูเอาดิน ยูดินมาให้หยัง มาถมอันนี้ เราว่ายังบ่แตก บ่พอสม เจ้าต้องมาหน้าเบิ่งก่อน มาหน้าเบิ่งก่อน บ่พอเฮ็ดหยัง บ่ต้องพอ ถ้ามันบ่เต็ม เฮาจั่งไปยูมาใส่ นี่เฮาคืนยังมา ทันได้มาน้ำเด้ บ่ฮู้ว่าใส่ ตอนแรกสิมาไว้เลย มาได้น้ำนี่ โดย เอาใช้น้ำ คือก่อน เจ้าบอกเพิ่นแหละ ยัง เพราะว่าเงินจ่ายให้เขาแล้ว ขอดำเทื่อเดียวนี่นะ เออ เดี๋ยวแต่ว่าเจ้าเว้ากันนะ โดย โดย เออ ตามว่าเพิ่น เว้าเองแล้ว เออ เจ้าว่า เออ ข้อยเทื่อนึง ถ้ามันบ่ได้ เขาก็มาก่อน แม่น เอามา มันลงได้ส่ำใด มันลง เฮาก็ ถ้ามันบ่เต็ม เฮาก็เอามาใส่ลำล้อลำใดนี่นะ หมายถึงว่าเอามาใส่นี่ มันก็ลงคือเก่า โดย เด้อพี่ นั่นแหละ มันถืกแผ่นหนึ่ง 400,000 ปลายบ่วะ อ้อ ประตูเพิ่นก็ถือว่าไคแน่แล้วพี่น้องเอ้ยเนาะ ลุกมาย่างละเบิ่งเฮือนละบาดนี้ เอา ถือว่าเสร็จไปหลังน้อยหนึ่ง ครับ ได้บาด แล้วก็มื้ออื่นก็สิได้มุงต่อเนาะ บ่ยาวก็บ่ยาว พอดีเป๊ะเลยเนาะ พอดีเด้อ เพิ่นแทกมาให้เด้ แม่น เพิ่นแทกมาให้ เพิ่นวัดเมตรให้เลย พอดีงามเลยนะ มื้ออื่นนี่เผลอๆ แน่นี่ เพิ่นมุงตัวนั้นแล้วนี่ เพิ่นเผลอๆ แน่ เพิ่นสิได้ตั้งวงกบก่อตัวนี้อีก ตั้งประตู ตั้งประตู ตั้งบล็อกแก้วขึ้นแล้วก็ก่อขึ้นบาดนี้ ก่อขึ้นชุดแล้วก็มีแต่โบกแต่ฉาบเทพื้น ปิดบานปิดประตูเข้าไปก็เรียบร้อย เฮ็ดหัวคันหลอกคันลายคือหั่น มันยังสิเพิ่มขึ้นอยู่ได้น่ะ แต่ละมื้อเฮ็ดแบบว่า แบบบ่อยากมีกำลังใจแน่ แต่เบิ่งช่างมื้อนี้คือว่าอารมณ์ดีตลอด ช่างบ่ โดย โอ้ อารมณ์ดีบ่ เพิ่นอารมณ์ดี เพิ่นสิได้รับเงินเดือนนั่นแหละเนาะ เพิ่นก็มีกำลังใจให้เพิ่น อ้าว ว่าหยังเด้บาดนี้ ขึ้นอีกแล้วบ่น่ะ ขึ้นอีกแล้ว อ๋อ แล้วนั่นก่อนบ่ ว้าย สั่งให้รู้อีกแล้ว บึ้มบ้าบ้าเพิ่นว่า เฮ็ดงามได้เพิ่นก็เนาะ ไม่ได้เอาไปสองห้องนะ สองห้อง สองห้อง สองห้องเลย ดูอีกอ่ะ แต่ว่าบ่ได้ขันจี้นะ เออ ขันตัวนี้แม่นแล้วเลย เออ ขันยาว เออ ขันยาวแม่นแล้ว ขันยาวคนละห้องแล้วนะ แบบไปมาหากันบ่ได้แล้วนะ แม่น เอาต้องแยกส่วนห้องได้ แม่น เออ เฮาสิเฮ็ดห้องรวมกันบ่ได้ เออ บางทีทะลุ ปิดเลยนะ ไม่ใช่ทะลุเอาบ่ได้ เออ บ่ได้ มีแต่ปิดกลางเลย แล้วก็เฮ็ดประตูเข้าไปเข้ามัน ผู้ใดอยากไปไสก็ล็อกไว้ แม่น อ้าว แล้วแต่เจ้า ห้องไผห้องมัน เออ ห้องไผห้องมันไปเลย ทานกัน บ่สามารถเข้าห้องผู้นั้นผู้นี้ได้อีก เออ มีกุญแจห้องไผห้องมันเลย สบาย สบาย เทื่อน้องสายฝน ถึกแล้วแม่เฮ็ด เอา ถึกแล้วแม่เพิ่นเฮ็ดให้ถึกแล้ว เทื่อน้องสายฝนมีลูกมีเมียเนาะ โดย ก็นอนห้องอยู่ต่างหาก โดย ไอ้นั่นได้เพิ่นเฮ็ดให้ต่างหากบ่ได้ สบาย แล้วพี่น้องก็ติดตามเบิ่ง ถ้ามันแล้วพุ้นแหละ ตอนนี้ยังบ่ทันแล้ว ติดตามเบิ่งนำกัน แล้วเบิ่ง เอ้ย ที่ส่งคลิป เออ ทั้งน้องสายฝน ให้เบิ่งแล้ว ขึ้นมุงขึ้นหยัง น้องสายฝนก็ส่งให้เบิ่ง เฮ็ดฮอดใสฮอดใส บางทีก็มื้ออื่นก็กลับลงเมือก็บ่เกินมื้อหนึ่งก็ได้ขึ้นมาคือเก่าพี่น้องเนาะ เอา สำหรับคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้อง กลับเมือก่อนแล้วเนาะ พบพ้อกันมื้อหน้าเด้อพี่น้องเด้อเนาะ เอา กลับแล้วมื้อนี้พี่น้องเลย ไปประตู กลับป่าเด้อบัดนี้ โอ้ สวัสดี โดย มีคนทานเด้อ โดย โดย ปลอดภัย เอา มีแต่ฮักษาตัวเองนั่นแหละประตูเด้อ โดย ไปที่ได้บัดนี้ เจ็บไข้มาแล้วนั้น บ่ต้องไปดอก หานั่นน่ะ สิตายเป็นไข้ เออ ไข้แล้วบัดนี้ กินข้าวกินน้ำ หัวนี่ ทั้งเอฟซีแม่น้ำมานั่น ให้กินข้าวก่อนจึงกินยานะ ประตูไปกินยาก่อนข้าวเด้ หรือว่าคนเจ็บเลยงับเลย โอ้ยเนาะ คือลูกบอกกันแล้ว บืนเสริมหล่อแล้วบืนเด้อ โดย มีแฮงเลย ได้นั่นกับเสริมหล่อนำ แต่เบิ่งแล้ว เดินอย่างเฮานี่แหละ คือลูกว่าแล้ว มื้อบ่ามื้อฮดนี่แหละ ไปฮดคู่มื้อเลยเนาะ มันติดแล้วก็มื้อสองมื้อฮด ฮดตอนเช้า ฮดตอนแลง ฮดได้ ฮดได้บ่ ตอนเพลนี่ก็ฮด ฮดตอนเที่ยงเลยบ่ โดย โอ้ มันบ่ฮ้อนบ่ โอ้ ตอนนี้มันยังบ่ได้ฮด ช่วงอากาศอ่อนๆ แบบแดดอ่อน โอ้ย ค่ำ แดดมันตาย มันเหี่ยว เออ มันฮ้อน เราต้องฮดตอนค่ำตอนแลงสิ คือแล้วเวียกแล้วงานช่างมันเมือแล้วก็เจ้าก็เข้าเขาแล้วก็หาฮด ฮดแล้วก็ ฮดให้คู่แล้วก็พอ พอ มีแต่สินึ่งข้าวนึ่งน้ำ ข้าวน้ำให้กินไว้แล้ว เอาเลยบ่ ให้อะไร เอาบ่ ฮะ นึ่งแม่เขา เขาสิเมือบ้านแล้ว โอ้ย ลูกสิเมือบ้านได้เนี่ย เออ เมือบ้าน ว่าเขา นอนในประตูเลยเนาะ เอาที่เขาฝากไว้นี่ก่อน เพราะฉะนั้นไปได้บ่ลืม ลืมเอาให้แล้ว มารอบหน้าเดี๋ยวสิอัน ลืม เออ ลืมให้ ฝากไว้ก่อน มารอบหน้า เออ ย่าน ไปขายให้ต่อยได้ ย่านลืมแต่พี่ว่าไปลืมให้น้อง อ๋อ ใช่ จะได้เพิ่นซื้อแล้ว เป็นชื่อประตูได้ เออ เป็นว่ากันเลย เอาละ โอเคเด้อน้องเด้อ โอเค เอา บ๊ายบาย สบายดีพี่น้อง เบิดสู่คู่สู่คน พบพ้อกันมื้อหน้ามื้อต่อไปเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ ขอขอบบุญขอบคุณเอฟซีพี่น้อง หมู่เพื่อนเบิดสู่คู่สู่คนที่เข้ามาติดตาม เป็นกำลังใจทางบ่าวบุญเผยเด้อเนาะ สุขกายสบายใจ อยู่ดีมีแฮง อายุมั่นขวัญยืน เบิดสู่คู่สู่คนทุกท่าน จงมีสุขภาพเข้มแข็ง อยู่ดีมีแฮง อายุมั่นขวัญยืน สบายดี สบายดีพี่น้อง